지금 댓글이 올라오는데요. 네. 첫 번째 댓글 야자타임. 두 번째가 랜덤 플레이 댄스. 세 번째가 마피아 게임. 마피아 게임. 약간 정말 마피아 게임이 너무 많아요. 또 우리 호시 씨가 흥분을 해서 맞아요. 네. 이제 점점 약간 다 챙겨가는 그런 게 생겼어요. 너무 좋아요. 솔직히 저 어제 너무 행복했어요. 또 팬분들 넘어갈 만한 잘못도 화내고 너 무슨 생각해 날 떠날 생각해 이제 내가 널 보내줄게 Oh everything's gonna be okay 네가 없어도 Everything's gonna be okay 잘 살아와 뻔할 뻔짜 스토리는 쿨한 외톨이 A to Z 난 다 알지 내가 미쳐지 이제 널 찾 그 디싱까지. 네. 5, 6, 7, 8, 9. 저는 개인적으로 맛있죠 라면.